ใส่พูดนี่ซะ คำป้อมคือกันบ่นี่ อ๋อ คำป้อมเบิด อ๋อ ครับ อยู่ตรงบ้านไซพูนนี่เนาะ เลี้ยวซ้ายเข้ามาทางภูล้อมเขา มันสิมีป้ายเนาะ นี่แหละครับ ป้ายอยู่ตรงนี้แล้วนี่ เพิ่นเขียนว่าคุ้มทุ่งนาเฮฮา ฮ่าฮ่าฮ่า เป็นจั่งใดเนาะ เดี๋ยวสิเข้าไปเบิ่งเนาะ คุ้มทุ่งนาเฮฮาว่าซั่น คุ้มทุ่งนาเฮฮาว่าซั่น เป็นจั่งใดเนาะ อยากฮู้คือกัน อาจจะเป็นกลุ่มหนึ่งของบ้านไซพูนนะเนาะ ลองไปเบิ่ง เป็นเส้นทาง สีแดง ท่อน้ำ หรือท่อหยังเนาะ เพิ่นเฮ็ดน่ะ คุ้มทุ่งนาเฮฮา เพิ่นว่า โอ้ เดี๋ยวมันท่ออีหยังกันแน่ สิหาถามชาวบ้านอยู่เนาะ ข้องใจคุ้มทุ่งนาเฮฮา มันคุ้มอีหยัง มองหาเพิ่นก็บ่เห็นเนาะ โอ้ มัวแต่แนมเนาะ ทางมันเป็นร่องนะ อันตรายคือกันนะ อยากจะถาม แต่ว่าบ่เจอผู้ใดเนาะ เอ้ย เถียงนา แน่นอนเนี่ย เนาะ เถียงนาน้อย เถียงนาเก่า คลาสสิกขนาดเลย มีต้นไทรพร้อมเนาะ อันนี้บ่ฮู้ว่าเป็นท่อน้ำบ่ คือท่ออิหยัง หรือว่า เอ๊ะ มันต้องมีหยังสักอย่างแหละเนาะ สิถามผู้ใดก็บ่เห็นเดี๋ยวนี้ สิลองถามเพิ่น ที่เข้ามานี่ก็เป็นทุ่ง คุ้มทุ่งนาเฮฮา เพิ่นว่า แล้วมันสิเป็นส่วนหนึ่งของบ้านไซพูนบ่เนาะ มันออกสิแปลกๆ อยู่เนาะ หมู่บ้านทางนี้ คุ้มทางนี้ นี่ เพราะว่ามันข้องใจว่านี่มันเป็นท่ออิหยังกันแน่เนาะ สิถามผู้ใดก็ยังบ่ได้เจอเลยเนาะ ไปเรื่อยๆ ก่อนเนาะ สิไปฮอดไส หรือว่าจบ หรือว่ามาสุดแค่นี้เนาะ เบิดแล้วบ่ บาดนี้ คือสิเบิดแล้วเนาะ คุ้มทุ่งนาเฮฮาเพิ่นว่า แต่ว่าเส้นนี้บ่ฮู้ว่าสิไปไสต่อนี่เนาะ ไหนขอดูหน่อยดิ นี่เนาะ โอ้ ท่อน้ำประปาเนาะ ข้างล่าง เป็นท่อน้ำประปาเพิ่นเฮ็ดไว้เนาะ หายข้องใจแล้วบาดนี้ แต่ว่าคุ้ม ตัวนั้นสิเป็นส่วนหนึ่งของบ้านไซพูนนั่นล่ะเนาะ แต่ว่าบ่เจอไผเนาะ แต่บ่ฮู้ว่าเส้นนี้สิไปไสเนาะ เดี๋ยวสิตามไปเบิ่งจักหน่อยเนาะ ว่าเส้นนี้ไปไส อาจจะเป็นท่อน้ำประปาขึ้นมานี่ เอามาใส่อยู่นะ แปลก บ่ค่อยเจอไผเลยเนาะ บ้านเพิ่นอยู่ข้างในเนาะ ปลูกไว้กินเองเพิ่นว่าเนาะ บ้านนี้ แนมเบิ่งเขาเจ้าก็บ่เห็นเนาะ โอ้ หั้นเนาะ โอ้ เพิ่นอยู่หั้นแล้วเนาะ เดี๋ยวถามเพิ่นจักหน่อย ขอโทษครับ ไอ้บ้านนี้มันขึ้นกับบ้านไซพูนอยู่บ่ครับนี่ อ๋อ เพิ่นคือว่าอันคุ้ม เพิ่นคือว่าอันคุ้มหยังเกาะ คุ้มเฮฮา ทุ่งนาเฮฮาบ่ คือสงสัยนะผม อ๋อ จุดจบมันมากินกันอยู่นี่ อ๋อ อยู่ตรงนี้บ่ เขาเลยตั้งคุ้มเฮฮาซื่อ ๆ อ๋อ บ้านไซพูนแหละ เขตบ้านไซพูน ฮอด ฮอดพู้นบ่ แม่นเบิด ตั้งแต่แยกกันเขา แม่นลงกัน เลยคุ้มตัวนี้ขึ้นไปทางเป็นคุ้มหนองขี้เดียน ก็คุ้มไซพูนอยู่นี่ อ๋อ ใกล้สิสุดแล้วแม่นบ่ สุดแล้วแม่นบ่ อยู่เด้ ขึ้นไปนี่ อ๋อ ขึ้นไปนี่ ไปตรงโค้ง แม่น หม่องทางโค้งลงโค้งเก่า อ๋อ เป็นคุ้มบ้านไซพูน เห็นเพิ่นเขียนไว้แปลกๆ แหม อ๋อ กินกันอยู่นี่แหละ อ๋อ เฮฮากันม่วนเลย อ๋อ ตั้งคุ้มเฮฮา อ๋อ อทม เขาหั่นล่ะ เขาตั้ง อ๋อ ช่วงเขามาเขียนป้าย อ๋อ ป้ายหยังนี่ ตะกี้มันมีป้ายเด้แถวนี้ อ๋อ มีแต่ป้ายในบ้าน มิน่าล่ะ เห็นแปลกๆ เห็นป้ายแปลกๆ เออ คุ้มทุ่งนาเฮฮา ว่าอันเขามาส่งของก็บอกเขาว่าเขาซอยทุ่งเฮฮาโลด อ๋อ คล้ายๆ เป็นซอยเนาะ แม่น อ๋อ ไอ้ท่อน้ำที่เห็นตั้งอยู่เป็นท่อน้ำประปาบ่ แม่น อ๋อ มันใช้ได้แม่นบ่น่ะ เขาบ่ทันปล่อย อ๋อ เขาบ่ทันได้ปล่อย เป็นอันโซลาร์เซลล์ อ๋อ เขื่อน อ๋อ อ๋อ หลังว่าจะเขื่อน เป็นโซลาร์เซลล์ แม่น อ๋อ ก็มาฮอดจนฮอดสุดคุ้มนี่เลยแม่นบ่ อันไหน มาฮอดสุดคุ้มเลยแม่นบ่ พู้นฮอดบ้านหลังนั้นเกือบฮอดหนองขี้เดียน หนองหยังเกาะ หนองขี้เดียน หนองไส้เดน แม่น อ๋อ เป็นอีกบ้านหนึ่งบ่ แม่น แต่เป็นตำบลอิหยัง ตำบลคำป้อม อันนี้เด้ซะ ไซพูนเด้ซะ แม่น แม่น คำป้อมคือกันบ่นี่ คำป้อมเบิด อ๋อ คำป้อมเบิด คำป้อมเบิดเลย กับตำบลคำป้อม หนองสิงห์ นาตาล อ๋อ เหมือดแอ หนองนกเขียน บ้านนาหนองทง เมือทางพุ้นกะหนองเปือย อ๋อ ออกไปไกลพุ้น แถวสี่แยก แถวพุ้นแม่นเบิด ออกฮอดไซพูนโนนแดง อ๋อ เขตคำป้อม อ๋อ ไปอยู่กับเขาไปอยู่หนองขี้เดียนกับเขาไปบ้านคำป้อม คำป้อม หนองบัว สี่แยกนั่นคือเรื่อง อ๋อ ก็วนออกไปทางเก่า เป็นก็อ้อมพุ้น อ๋อ อ้อมไปใส่บ้านเตย ออกใส่ดอนแจ้ง ใส่ดอนแจ้งไปอันบ้านหนองสิม อ๋อ มันสิเข้าคำป้อม ครับ ครับ พุ้นมันซัดเมือพุ้นบาดนี้ ซัดเมือเต็มตัวพุ้น เมือไทยนาตาล อ๋อ แอ นาตาล เหมือดแอ บ้านนางาม อ๋อ บ้านหนองนกเขียน นี่ซุ่มโซนอยู่ทางพี้ อ๋อ บาดนี้เลยเหมือดแอไปบาดนี้ เขาเลยเหมือดแอไปบ่ไกลเด้ ประมาณส่ำทางเข้ามานี่ล่ะ ครับ ส่ำทางเข้ามานี่ ไปฮอดหั่นเป็นนาขนัน นาขนันบ่ขึ้นบาดนี้ อ๋อ ขึ้นอันบ้านแก้งเหนือ อ๋อ แม่น ครับ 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 แก้งเหนือนั่นล่ะ บ่คือกัน ครับ ครับ ขอบคุณหลายๆ หายข้องใจแล้วบาดนี้ บ้านทุ่งนาเฮฮาเนี่ย แปลกๆ อ๋อ อ๋อ ครับ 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 ขอบคุณหลายๆ ครับ ขอบคุณหลายๆ ครับ ครับผม มา บาดนี้ หายข้องใจแล้วเนาะ ไปอีกจักหน่อยก็พ้นเขตของ บ้านไซพูนล่ะเนาะ ที่มาของคุ้มทุ่งนาเฮฮา ก็คือว่าเพิ่น อสม. เพิ่นมา เพิ่นตั้งเนาะ ตั้งกันแบบว่าคล้ายๆ ซอยหั้นล่ะเนาะ คุ้มทุ่งนาเฮฮา ฮ่าฮ่า เนาะครับ บางคนอาจจะยังบ่เคยฮู้เคยเห็น เพิ่นได้ชื่อมาจั่งใดเนาะ คุ้ม ถามชาวบ้านเพิ่นเมื่อกี้เนาะ เพิ่นก็เลยบอกว่า กลุ่ม อสม. เนาะ เพิ่นตั้งกันขึ้นมาเองนี่ล่ะเนาะ ให้มันเป็นคล้ายๆ เป็นซอยเนาะ เวลาคนมาหรือว่ามาส่งพัสดุนี่ เขาก็สิบอกว่าคุ้มทุ่งนาเฮฮา เขาก็สิฮู้เนาะ เพิ่นตั้งขึ้นมาคล้ายๆ ซอยนั่นนะครับ เพิ่นตั้งขึ้นมาให้มันม่วน เพิ่นว่าซอยนี่ เพิ่นมา เวลาชาวบ้านเพิ่นจัดงานนั่นงานนี่ เพิ่นสังสรรค์เฮฮากันเนาะ ม่วนซื่น เพิ่นก็เลยตั้งชื่อ คุ้มทุ่งนาเฮฮา ฮ่าฮ่าฮ่า